ಪ್ರೇಮೇಣ ವಿದ್ಯಾರ್ಥಿಗಳ ನೂತನ ದಿನ ಶುಭಾಕಾಂಕ್ಷಲು ಪ್ರತಿರೋಜುಲಾಗೆ ಈ ರೋಜು కొత్త రోజే మంచి రోజే మంచిగా వాడుకుందాం మనం చదువుకొని విజ్ఞానం ఎంత కలిగి ఉన్నా విచక్షణ లేకపోతే అది సున్నా సో ఏది మంచిది ఏది చెడ్డది అనే విచక్షణతో మంచిగా ప్రవర్తిస్తేనే మనం నేర్చుకున్న విద్య ద్వారా నేర్చుకున్న విజ్ఞానానికి విలువ సరే पाठ्यांश जीवुडु परिणाम क्रमं परिणाम चेंदायनि अनेक उदाहरण चेप्पुकुंटू उन्नाम ई रोज मरिकोन्नि कोत्त विषयालु नेर्चुकुंदाम क्रिंदटि वीडियोलो फासिल्स गुरिंचि नेर्चुकुन्नाम ई रोजु मन गुरिंचि नेर्चुकोबोतुन्नाम सो दींट्लो मनकि जीवुडु परिणामं चेंदायि अनडानिकि కొన్ని సంధాన సేతువులు ఉన్నాయి కనెక్టింగ్ లింక్స్ వర్గాల మధ్య జీవ వర్గీ జంతువుల వర్గీకరణలో వర్గాల మధ్య ఒక సంధాన సేతువులు ఉన్నాయి వాటిని కనెక్టింగ్ లింక్స్ అంటాము సో ఆ సంధాన సేతువులను ఆధారంగా చేసుకొని ఒక వర్గం నుంచి ఇంకొక వర్గ జీవులు అలాగ పరిణామం చెందాయని మనకి వీటి ద్వారా అర్థమవుతుంది సో కనెక్టింగ్ లింక్స్ संधान सेतु दी उदाहरण मन आर्कियोटेक्स एग्जांपल आर्कियोटेक्स सो An organism which has the two characteristics of different groups is called as connecting links a connecting link sandhana setu ani pilustam ye jeevaithe rendu different samuhalaku chendina lakshanalu రెండు వైవిధ్యమైన సమూహాలకు చెందిన లక్షణాలను కలిగి ఉంటుందో అటువంటి జీవిని సంధాన సేతువు అంటారు దాన్ని సంధాన సేతువు కరెక్ట్ ఇఫ్ యు సీ దిస్ ఆర్కియోప్టెరిక్స్ ఇన్ యువర్ టెక్స్ట్ బుక్ డస్ ఇట్ బిలాంగ్స్ టు ఎ బర్డ్ ఆర్ ఎ రెప్టైల్ ఇది ఒక శరీర స్వరూపానికి చెందినట్లుగా ఉందా లేదా ఒక బర్డ్ చెందినట్లుగా ఉందా మొదటి బొమ్మ చూస్తే శరీర స్వరూపానికి చెందిన నిర్మాణం కనిపిస్తుంది సెకండ్ వన్ చూస్తున్నప్పుడు ఫెదర్స్ కలిగి ఉండి అది ఒక బర్డ్ తరక లక్షణాలు కలిగి ఉన్నట్లుగా తెలుస్తుంది సో ఇది ఆర్కియోప్టెరిక్స్ అనేది దాని లక్షణాలను పరిశీలిస్తే దాని క్యారెక్టర్స్ ను అబ్జర్వ్ చేస్తే అప్పుడు మనకి అది శరీర రూపాల లక్షణాలను అలాగే పక్షుల తొలక లక్షణాలను కలిగి ఉన్నట్లుగా తెలుస్తుంది ద ఆర్కియోప్టెరిక్స్ హస్ ద క్యారెక్టర్స్ ఆఫ్ ద ఏవియన్ క్యారెక్టర్స్ అండ్ ఆల్సో రెప్టిలియన్ క్యారెక్టర్స్ సరీసృపాల తాలూక లక్షణాలు అలాగనే బర్డ్స్ తాలూక లక్షణాలు పక్షుల తాలూక లక్షణాలను కలిగి ఉంది బోత్ ద క్యారెక్టర్స్ ఆఫ్ ఏవియన్ అండ్ రెప్టిలియన్ క్యారెక్టర్స్ సో అందువలన ఇది రెండింటికి సంధాన సేతువుగా మనం చెప్తాం కనెక్టింగ్ లింక్ గా చెప్తాం ఎందుకంటే ఇది సరీసృపాలు పక్షులు లక్షణాలు కలిగి ఉంది బోత్ క్యారెక్టర్స్
avians, reptilian, herons. So anduke idi connecting link ay archaeopteryx. So din tarvata manam cheppukovalsindi mana daggara varu human evolution. There were some evidences. Revolutionary history is there of human beings. So manava jati parinama kramanni adi ela parinama kramam chendindo charitra cheptundi. So the first shoe fossil of a human being, that means Homo sapien, the scientific name of human being is Homo sapien. Mano human evolution gurinchi chustunnam. Human evolution is a process. It's lead to the present appearance of a human, present modern appearance of a present Homo sapiens, that means modern human beings. So it is called as human evolution. So neti aadhunika manavudu erpadaniki kavalsina manavudiga marpu chendina motta kramanni manam manava parinama kramam anipistam, human evolution. So the first fossil sure of a human being, that means Homo sapien, that means modern human being, indicates the these human beings, the present human beings appeared from 2,50,000 years ago. So neti aadhunika manavudu 250,000 samvatsarala kritam nunchi andisat Homo sapiens were appear from the 2,50,000 years ago andisat ee boom paina మానవుడు ఏదైతే ఇప్పుడు చెప్పుకున్న హోమో సేపియన్స్ ఉన్నారు, అలాగే హోమో సేపియన్స్ నియాండర్తలెన్సిస్ వారి దగ్గర నుంచి చూసుకుంటే, అలాగే మొదటి మానవుడి దగ్గర నుంచి చూసుకుంటే 250,000 సంవత్సరాల క్రితం నుంచి కూడా మానవుడు ఉన్నాడని చెప్పి అర్థమవుతుంది. ద లేటెస్ట్ హోమో సేపియన్స్ అపియర్ from 40,000 years. Latest manavulu taruvata chusukunte oka 40,000 samvatsaral nunchi unnatliga continue avutunnatliga manaki aadharalu unnayi. Through fossils aadharalu manaki labhistayi. So adi dani batti manam manavudu parinama kramam chenduthu enno samvatsaralu laksha samvatsaral nunchi unnatliga manaki aadharalu unnayi. సో దీన్ని బట్టి మనం చూసినప్పుడు మానవుడులో రేసెస్ జాతులుగా ఉన్నట్లుగా మన వాళ్ళు భావన చేస్తూ ఉంటారు, నల్ల జాతీయులు తెల్ల జాతీయులు అని. డిపెండ్ ఆన్ ది కలర్, రంగును బట్టి వాళ్ళు చెప్తారు. సో వీళ్ళు నల్ల జాతీయులు, బ్లాక్ రేస్ అండ్ వైట్ అండ్ బ్రౌన్ రేస్, తెల్ల జాతీయులుగా మనకు వర్గీకరణ జరుగుతుంది. కానీ మానవుడి యొక్క సమూహాలు సంబంధం లేనివి అనడానికి జీవశాస్త్రపరమైన ఆధారాలు ఏవి ఇప్పటికీ లేవు. దేర్ ఈజ్ నో బయాలజికల్ బేసిస్ అబౌట్ దట్ notion
notion of the races. So all human beings are belongs to one species. So ఈ భూమి మీద ఎక్కడ ఎవరు ఎక్కడ నివసిస్తున్నప్పటికీ కూడా మానవ జాతి అంతా ఒకే స్పెసిస్ ఒకే జాతికి చెందినదిగా గుర్తించడం జరిగింది. దానికి ఆధారాలు సో హ్యూమన్ బీయింగ్స్ ఆర్ వీళ్ళు 2,50,000 ఇయర్స్ ఎగో నుంచి ఉన్నట్లుగా ఫాసిల్స్ ద్వారా మనకు తెలుస్తుంది. దీంట్లో చాలా మంది రకరకాలుగా మనకి కనిపిస్తూ ఉంటారు. సో ఆ విధంగా హెబిలస్ అని, ఎరెక్టస్ అని, సెపియన్స్ నియాండర్థలెన్సిస్ అని, అలాగే నేటివ్ హోమో సెపియన్స్ అని. సో ఈ విధంగా మనకి ఫాసిల్స్ ద్వారా మానవ జాతి మనుగడ ఎలా సాగించిందో అర్థమవుతుంది. అలాగనే ఈ రేసెస్ అనవ కూడా అది సంబంధం లేనివి. ఎందుకంటే భిన్న సమూహాలుగా చూపించడానికి ఇక్కడ ఎటువంటి జీవశాస్త్ర ఆధారాలు లేవు. కాబట్టి అన్ని సమూహాలు ఒకే మూలాల నుంచి ఏర్పడ్డాయి. దే బిలాంగ్స్ టు వన్ యాన్సెస్టర్. సో ఒకే మూల జాతి అంటే మూల జీవి నుంచి ఇవన్నీ ఉద్భవించినట్లుగా ఈ మానవ జాతి ఉద్భవించినట్లుగా చెప్తా. సో ఆల్ హ్యూమన్ బీయింగ్స్ ఆర్ బిలాంగ్స్ టు వన్ స్పీసీస్, ఒకే జాతికి చెందిన వాళ్ళు. అది భూమి మీద ఎక్కడ ఏ ప్రాంతంలో నివసిస్తున్నప్పటికీ కూడా. ఇంకా మనం చెప్పుకోవాలంటే ఈ మానవ జాతి ఉద్భవించడం అన్నది వీఆర్ ఆల్ బిలాంగ్స్ టు ఆఫ్రికా. మనమందరం కూడా ఆఫ్రికా ఖండానికి చెందినవాళ్ళు, ఆఫ్రికా దేశాలకు చెందినవాళ్ళు, ఆఫ్రికా ఖండంలో ఉన్న ఆఫ్రికాకు చెందినవాళ్ళు. సో దానికి కావలసిన ఎవిడెన్సెస్ అన్ని కూడా లభ్యమయ్యాయి. సో హ్యూమన్ బీయింగ్స్ ఆర్ మైగ్రేటెడ్ ఫ్రమ్ ఆఫ్రికా టు అదర్ ప్లేసెస్, టు ది అదర్ కంట్రీస్ ఆన్ ది బేసిస్ ఆఫ్ నీడ్స్. సో అవసరాల రీత్యా ఆఫ్రికా నుంచి మానవులు గుంపులుగా సమూహాలుగా వేరు వేరు ప్రాంతాలకి వేరు వేరు సమయాల్లో వెళ్ళడాలు రావడాలు జరుగుతూ కొన్ని వేరే వేరే ప్రాంతాలు స్థిరపడిపోవడం కూడా జరిగింది. సో వీఆర్ ఆల్ బిలాంగ్స్ టు ఆఫ్రికా, అందరూ ఆఫ్రికాకు చెందిన వాళ్ళే. మానవులంతా అందరికీ మూలం, ద రూట్స్ ఆఫ్ దేర్. సో అక్కడి నుంచే దేర్ ఆర్ సెవెరల్ ఎవిడెన్సెస్ దట్ వీఆర్ ఆల్ కమ్ ఫ్రమ్ ఆఫ్రికా. సో మన రూట్స్ అన్ని కూడా, మన మూలాలన్నీ కూడా అక్కడే ఉన్నట్లుగా ఆధారాలు ఉన్నాయి. సో అనేక రకాలైన అవసరాల రీత్యా వలసపోవడం అనేది జరిగింది. సో మెనీ గ్రూప్స్ ఆఫ్ పీపుల్ మైగ్రేటెడ్ ది స్ప్రెడ్స్ స్లోలీ. అది ఆఫ్రికా నుంచి ఇతర ఏషియన్ కంట్రీస్కి వెళ్ళిపోవడం జరిగింది. అలాగే తూర్పు ఏషియా, ఈస్ట్ ఏషియా, సెంట్రల్ ఏషియా. సో ఇలాగా రకరకాల ప్రాంతాలకు వెళ్ళడం అనేది జరిగింది. సో అంతేకాకుండా వీళ్ళు అండమాన్ దీవుల నుంచి ఫిలిప్పైన్స్ మీదుగా ఆస్ట్రేలియా చెందిన వాళ్ళు కొంతమంది అయితే ఐలాండ్స్ ఆఫ్ ఇండోనేషియా అండ్ ద ఫిలిప్పైన్స్ టు ఆస్ట్రేలియా ది ట్రావెల్స్. And the second one, vilantha kuda bearing jalasandhi, bearing jalasandhi nunchi daatukoni they cross the bearing land bridge to the america.
అమెరికన్ చేరారు సో ఈ విధంగా ఆఫ్రికా నుంచి వివిధ ప్రాంతాలకు వలస రూపంలో అనేక అవసరాల రీత్యా వేర్వేరు ప్రాంతాలకు వెళ్ళారని చెప్పొచ్చు సో మనంతా కూడా ఆఫ్రికా మూలాలకు చెందిన వాళ్ళం అలాగే ఒకే జాతికి చెందిన వాళ్ళం అనే విషయాన్ని జ్ఞాపకం ఉంచుకొని మానవులంతా సమానమేనని ఒకటేనని జ్ఞానాన్ని కలిగి మానవతని కలిగి జీవించాల్సిన అవసరం ఇది తెలియజేస్తుంది అలాగే మానవుడు ఎప్పుడూ కూడా సుఖంగా జీవించడానికి కావాల్సిన విధంగా ప్రయత్నం చేస్తూనే ఉంటాడు సో ద హ్యూమన్ బీయింగ్స్ వర్ ఆల్వేస్ ట్రైయింగ్ టు లివ్ దేర్ లైఫ్స్ కంఫర్టబుల్లీ సో ఎప్పుడూ కూడా వాళ్ళు సౌఖ్యంగా ఉండడానికి మిగతా జీవజాతుల కంటే మానవుడు మాత్రం ఎక్కువగా సౌకర్యవంతంగా ఉండడానికి ప్రయత్నం చేస్తూనే ఉంటాడు ఈనాటికి కూడా సో అలా ఇది పరిణామం ఆ విధంగా జరిగింది ఇక మానవుడి తాలూకా మానవుడు ఎలాంటి వాడు అంటే తెలుసా ఎ మూవింగ్ మ్యూజియం ఆఫ్ వెస్టేజియల్ ఆర్గన్స్ హ్యూమన్ బీయింగ్ ఈజ్ ఎ మూవింగ్ మ్యూజియం ఆఫ్ వెస్టేజియల్ ఆర్గన్స్ మానవుడు హోమో సేపియన్స్ సాధారణంగా ఏవైతే జీవుల్లో పనిచేయని అవసరం లేని అంగాలు ఏవైతే ఉంటాయో అవి నిర్వీర్యమైపోయి క్షీణించిపోతాయి అలా కాకుండా నిరుపయోగంగా అవి మిగిలి ఉంటే రిమైన్డ్ యాజ్ అన్యూజ్డ్ ఆర్గన్స్ వాటి వలన ఏమీ ఉపయోగం లేదు దేర్ ఇస్ నో రోల్ ప్లే సచ్ టైప్ ఆఫ్ ఆర్గన్స్ సో వాటిని మనం వేస్టేజియల్ ఆర్గన్స్ అని చెప్పేసి మనం పిలుస్తాం వెస్టేజియల్ ఆర్గన్స్ సో దీనికి ఎగ్జాంపుల్ గా మనం మానవుల్లో ఉండే అపెండిక్స్ ని చెప్పుకోవచ్చు ముందుకు పెద్ద ప్రేగులు బొమ్మ గీస్తున్నప్పుడు మనం ఇలా చూస్తాం ముందుకు అపెండిక్స్ ఇది ఒక అవశేషం ఒండుకో దెర్ ఈజ్ నో ఫంక్షన్ ఆర్ నో రోల్ ప్లే నో రోల్ ప్లే ఆఫ్ అపెండిక్స్ ఇన్ హ్యూమన్ బీయింగ్స్ డైజెస్టివ్ సిస్టమ్ మానవ జీవక్రియ వ్యవస్థలో దీనికి ఎటువంటి పాత్ర లేదు సో ఇటువంటివి సచ్ టైప్ ఆఫ్ ఆర్గాన్స్ which are remained as unused organs in human beings, in any animals, are called as vestigial organs. So, atuvantivi. But appendix, its participate and very important role in rabbits, such type of animals. ఏవైతే శాకాహార జీవులు ఉన్నాయో ఆ జీవుల్లో ఇవి హెర్బివోర్స్ లో
అంటే జీర్ణక్రియ జరగడానికి ఇది సహాయపడుతుంది జీర్ణక్రియలో సహాయపడుతుంది శ్వాసన చెందించడానికి కూడా ఇది సహాయపడుతుంది దీని నుంచి రిలీజ్ అయిన లిక్విడ్స్ అనేవి సెక్రెషన్స్ అనేవి ఉపయోగపడతాయి కానీ హ్యూమన్ డైజెస్టివ్ సిస్టం లో దేర్ ఇస్ నో రోల్ ప్లే ఆఫ్ దిస్ అపెండిక్స్ ఆర్గన్ సో ఇట్స్ రెసిడ్యువల్ ఆర్గన్స్ ఆస్ ఆర్గన్స్ అబ్జెక్ట్స్ మనం పిలుస్తాం ద హ్యూమన్ బీయింగ్ హావ్ 180 వెస్టిజియల్ ఆర్గన్స్ మానవ శరీరంలో మానవుల్లో 180 180 వెస్టిజియల్ ఆర్గన్స్ ఉన్నాయి ఎగ్జాంపుల్ పిన్న మన చెవి తొప్ప దీని అవసరం అలాగే ఈ ఒకవేళ డొప్ప అనుకున్నా ఈ కింద చూసారా చిన్న లోబ్ టన్ ఉంది అది అనవసరం కట్టదు సో అలాంటిది సో పిన్న అలాగే హెయిర్ ఆన్ ది స్కిన్ శరీరం పైన ఉండే రోమన్ అండ్ షేర్ గ్రంథులు ఇన్ మేల్స్ మమ్మరీ గ్లాండ్స్ మమ్మరీ గ్లాండ్స్ ఇన్ మేల్స్ ఎట్సెట్రా సో ఇటువంటివి పురుషుల్లో క్షీర గ్రంథులు అనేవి ఉపయోగం లేదు అలాగే కంటిలో చిన్న మాంసపు ముద్దలు కనిపించే అంచులు కనిపించేవి ఇలాగ మనం చాలా చెప్పుకోవచ్చు సో అలాంటివి 180 ఉన్నాయంట ఇవి హెన్స్ ద హ్యూమన్ బీయింగ్ సెడ్ టు బి ఏ మూవింగ్ మ్యూజియం ఆఫ్ వెస్టిజియల్ ఆర్గన్స్ అందుచేతనే మానవుడిని నడిచే అవశేషావయవాల మ్యూజియం అని సో ఈ విధంగా జీవ పరిణామ క్రమంలో హ్యూమన్కి చెందిన అంశాలను తీసుకున్నాం పరిణామ క్రమానికి ఇవన్నీ కూడా ఎవిడెన్సెస్ గా మనం చెప్పచ్చు మార్పులు జీవపరంగా మార్పులు చెంది కొత్త జాతులు ఎలాగ ఏర్పడ్డాయి అన్నది సంతాన సేతువుల్ని ద్వారా అలాంటివి చాలా మనకి వివిధ వర్గాల మధ్య రెండు వర్గాలకు సంబంధించిన లక్షణాలు కలిగి ఉన్న జీవులు చాలా ఉన్నాయి ఆ వర్గాల నుంచి అవి పరిణామం చెందాయని చెప్పడానికి ఒక ఉదాహరణగా చెప్తాం సో ఈ విధంగా మనం హెరిడిటీ అనువంశికతని గురించి మనం ఇప్పటి వరకు అన్ని విషయాలు కూడా చర్చించడం మీకు ఎంతో కొంత అవగాహన కలిగేలాగా చెప్పడానికి నేను ప్రయత్నించడం జరిగింది దాంట్లో మీరు ఎంత నేర్చుకున్నారో అన్నదాన్ని బట్టి మీకు ఎంత ఉపయోగపడింది అన్నదాన్ని బట్టి కాంపిటేటివ్ గా వెళ్లే వాళ్ళకు కూడా 10th క్లాస్ సబ్జెక్ట్ నుంచి కావలసిన ఇన్ఫర్మేషన్ అంతా కూడా ఈ వీడియో నుంచి లభిస్తుంది కాబట్టి నాట్ ఓన్లీ ఫర్ ది 9th టు 10th క్లాస్ స్టూడెంట్స్ అండ్ 10th క్లాస్ స్టూడెంట్స్ అండ్ ఆల్సో ఫర్ ది కాంపిటేటర్స్ కూడా ఉపయోగపడే అవకాశం ఉన్నాయి కాబట్టి మీరు ఉపయోగించుకుంటారని అనుకుంటున్నాను బోర్ కొట్టించైనా బోధించే మీ ఉపాధ్యాయుడైనా ఈ ఆనందం మీ ఆనందం ప్రతిరోజులాగే ఈ రోజు మంచి రోజే కొత్త రోజే మంచిగా ఉపయోగించుకుందాం విద్య ద్వారా మనం ఎంత విజ్ఞానాన్నైనా పొందొచ్చు కానీ దాన్ని విచక్షణతో ఉపయోగించుకోకపోతే అది సున్నా విజ్ఞానం ఎంతున్నా విచక్షణ లేకున్నా అది సున్నా కాబట్టి విచక్షణ మంచి చర్యలు తెలుసుకుని మంచిగా జీవించడం వలన మాత్రమే మనం చదువుకున్న విద్యకు విలువ విద్యకు ఎప్పుడు విలువ ఉంటుంది విద్య ద్వారా మనకు విలువ రావాలంటే విచక్షణతో మంచిగా జీవించడం అనేది ప్రధానమైనది విద్యకు విలువ ఎప్పుడూ తగ్గదు తగ్గితే వ్యక్తి తాలూకా విలువ మాత్రమే తగ్గుతుందని ప్రతి ఒక్కరు తెలుసుకోవాల్సిన అవసరం ఉంది
ఇలా చెప్పుకుంటూ చాలా ఉంటాయి కాబట్టి మరికొన్ని వీడియోస్ లో మళ్ళీ చెప్పుకుందాం. సో విద్యార్థులు చక్కగా ఉండండి, ఆరోగ్యంగా ఉండండి, ఆనందంగా ఉండండి, ఈ నియమాలు పాటించండి. ఐదు ఐదులతో కరోనాను దూరించేద్దాం. కరోనా కేసులు తగ్గుతున్నాయి కదా, లేదు కదా అని చెప్పేసి అమరపట్టుగా ఉండద్దు. అది వెనక్కి తగ్గినా తరుడు వేవులో ముందుకు వచ్చే అవకాశాలు ఉంటాయి కాబట్టి జాగ్రత్తలను మాత్రం మనం విడిచిపెట్టొద్దు. బి బ్రేవ్ అండ్ బి కేర్ టు స్టాప్ ది కరోనా. బి హెల్తీ అండ్ బి హ్యాపీ థ్రూ అవుట్ యువర్ లైఫ్. ఆల్ ది బెస్ట్. గాడ్ బ్లెస్ యూ.